손은 미친 듯이 떨리고 있었다. 그 남자는, 내 첫사랑은 대체 왜 이 시간에 이 장소에 나타난 걸까? 그가 날 알아보면 어쩌지? 수많은 생각이 머릿속을 스쳐 지나갔다. 45살의 나는 10년 전의 나와는 완전히 다른 사람이었다. 10년 전, 나는 빛나는 꿈을 꾸는 여대생이었고 내 모든 세상은 그 준혁이었다. 그의 미소 한 번에 하늘을 나는 듯 기뻤고 그의 무심한 한마디에 온 세상이 무너지는 것 같았다. 하지만 열의 끝에 우리는 헤어졌고 난 그 후로 그 어떤 사랑도 시작할 수 없었다. 이혼 후 혼자 딸아이를 키우며 나는 아주 평범하고 조용한 삶을 살고 있었다. 이 작은 카페, 고독의 오후는 내 삶의 전부였다. 이곳은 내게 위안을 주고 내 외로움을 감싸 안아주는 유일한 공간이었다. 나는 이곳에서 손님들에게 커피를 내리고 때로는 그들의 이야기를 들어주며 삶의 소소한 의미를 찾아가고 있었다. 카페 안은 고요했다. 창밖으로 빗줄기가 거세게 쏟아지고 유리창을 때리는 소리가 간헐적으로 들려왔다. 나는 애써 아무렇지 않은 척 카운터 뒤에 서서 쟁반을 닦았다. 하지만 내 시선은 자꾸만 창밖에 그에게 향했다. 그는 여전히 그곳에 서 있었다. 비에 젖은 어깨가 왠지 모르게 쓸쓸해 보였다. 그는 총재가 되었다고 들었다. 10년 전 무심하고 시크한 그의 모습은 여전했지만 그의 눈빛에는 왠지 모르게 공허함이 서려 있었다. 성공한 사업가, 모두가 부러워하는 총재. 그의 삶은 화려하겠지만 과연 행복할까? 문득 그런 생각이 들었다. 그때 그가 천천히 움직이기 시작했다. 그는 카페 문을 향해 걸어왔다. 내 심장이 다시 쿵 하고 크게 울렸다. 그가 문을 열고 들어서면 난 뭐라고 말해야 할까? 그의 기억 속에 난 여전히 20살의 풋풋한 모습일 텐데 지금의 나는 주름진 눈가와 거친 손을 가진 평범한 중년 여성일 뿐이었다. 초라한 내 모습이 들킬까봐 두려웠다. 딸칵 하는 소리와 함께 문이 열렸다. 차가운 빗방울이 문틈으로 쏟아져 들어왔다. 그의 눈빛이 내게로 향했다. 그 눈동자는 깊고 검었다. 그는 한참 동안 나를 바라보았다. 그 시선은 나를 꿰뚫어 보는 것만 같았다. 마치 내 속 깊은 곳에 숨겨둔 비밀들을 모두 알고 있다는 듯이 나는 숨을 멈췄다. 그의 입에서 나올 첫마디가 두려웠다. 그의 목소리는 여전히 낮고 부드러웠다. 아메리카노 한 잔 부탁합니다. 그는 그렇게 말했다. 그의 목소리에는 내가 기대했던 어떤 감정도 어떤 기억도 담겨 있지 않았다. 그는 그저 낯선 손님일 뿐이었다. 나는 안도와 동시에 묘한 상실감을 느꼈다. 그는 정말로 나를 잊은 걸까? 10년의 세월이 그에게는 아무 의미가 없었던 걸까? 나는 그의 차가운 눈빛과 무심한 목소리 앞에서 내가 가진 모든 희망을 무너뜨렸다. 그는 나를 알아보지 못했다. 나는 애써 미소를 지으며 고개를 끄덕였다. 네, 알겠습니다. 그는 창가에 앉았다. 비 오는 거리가 한눈에 내려다 보이는 자리였다. 나는 능숙하게 커피를 내렸다. 그의 뒷모습을 바라보며 난 다시 한번 고독을 느꼈다. 그가 나를 잊었다는 사실이 내게는 큰 상처가 되었다. 10년 동안 나는 그와 다시 만날 날을 상상하며 살아왔다. 하지만 막상 다시 만난 그는 마치 처음 만나는 사람처럼 나를 대했다. 나는 그저 그의 인생에서 스쳐 지나간 수많은 사람 중 한 명일 뿐이었다. 나는 커피잔을 그의 앞에 조심스럽게 내려놓았다. 그는 고개를 들어 나를 바라보았다. 그의 눈빛은 여전히 무심했다. 감사합니다. 그는 짧게 말했다. 나는 아무 말 없이 돌아섰다. 내 마음속에선 빗소리보다 더 슬픈 소리가 울리고 있었다. 그는 내가 잊을 수 없었던 첫사랑이었지만 나는 그에게 잊힌 사람이었다. 나는 카운터로 돌아와 행주를 쥐었다. 손끝이 차갑게 식어 있었다. 나는 거울에 비친 내 모습을 바라보았다. 45살의 나는 15살에 내가 상상했던 미래의 내 모습이 아니었다. 주름진 얼굴, 무미건조한 표정, 그리고 깊은 눈동자 속의 슬픔. 나는 한숨을 쉬었다. 10년 만에 다시 만난 그는 내가 생각했던 그대로, 아니 그 이상으로 멋진 사람이 되어 있었다. 하지만 나는
나는 여전히 이 작은 카페에 갇힌 채 과거를 살고 있었다. 나는 밖을 내다보았다. 비는 그치지 않고 계속 내렸다. 비에 젖은 거리는 더 쓸쓸해 보였다. 나는 그를 다시 만난 것이 행운인지 아니면 불행인지 알 수 없었다. 분명한 것은 그의 무심한 눈빛이 내 마음속에 깊은 상처를 남겼다는 것이다. 나는 커피 한 잔을 마시며 그를 바라보았다. 그는 창밖을 보며 조용히 커피를 마시고 있었다. 그의 옆모습은 여전히 아름다웠다. 마치 오래전 영화의 한 장면처럼 그날 이후 그는 매일같이 나의 카페에 나타났다. 신기하게도 그는 항상 비가 오는 날에만 왔다. 억수같이 쏟아지는 소나기든 보슬보슬 내리는 가랑비든 그는 늘 비가 내리는 오후에 창가 자리에 앉아 조용히 커피를 마셨다. 그는 항상 아메리카노만 시켰고 가끔씩 노트북을 펼쳐놓고 무언가에 열중했지만 대부분의 시간은 그저 창밖을 멍하니 바라보며 시간을 보냈다. 나는 그의 눈빛을 읽으려 애썼다. 그의 눈동자는 깊고 마치 먼 바다처럼 쓸쓸해 보였다. 그는 총재였다. 세상 사람들은 그가 모든 것을 가졌다고 말할 것이다. 덩, 명예, 권력, 하지만 그의 눈빛에는 그런 것들로는 채울 수 없는 어떤 공허함이 서려 있었다. 그 공허함이 내 안의 공허함과 묘하게 겹쳐지면서 나는 그에게 낯선 감정을 느끼기 시작했다. 그것은 동정심이었을까? 아니면 여전히 남아있는 미련이었을까? 나는 그가 올 때마다 심장이 두근거렸다. 그는 날 알아보지 못하는 것 같았지만 그의 무심한 시선이 내게 닿을 때마다 내 온몸은 긴장으로 굳어버렸다. 혹시라도 그가 내 손에 난 작은 흉터를 보면 어쩌지? 10년 전 그와 함께 요리하다가 실수로 대인 상처였다. 나는 그 상처가 부끄러워 늘 손을 숨겼다. 그는 내가 모르는 척 10년 전처럼 그의 이름을 불러주기를 바라는 것일까? 어느 날 그는 커피를 다 마시고 자리에서 일어났다. 그는 카운터로 걸어와 지갑을 꺼내려다 멈칫했다. 혹시 이 자리 항상 비어 있습니까? 그는 창가 자리를 가리키며 물었다. 그의 목소리는 여전히 낮고 부드러웠다. 나는 그의 질문에 당황했지만 이내 미소를 지으며 대답했다. 네, 비 오는 날에는 거의 비어 있어요. 손님들이 비 오는 날을 별로 좋아하지 않거든요. 그는 고개를 끄덕였다. 그렇군요. 저는 비 오는 날이 좋아서요. 조용하고 생각할 시간이 많아지거든요. 나는 그의 말에 가슴이 찡했다. 나 역시 비 오는 날을 좋아했다. 비 오는 날은 세상의 소음을 잠재우고 내 안의 목소리에 귀 기울일 수 있는 시간이었다. 저도 그래요. 나는 나도 모르게 대답했다. 그는 옅게 미소 지었다. 그의 미소는 10년 전과 똑같았다. 나는 그 미소에 심장이 다시 한번 내려앉는 것을 느꼈다. 그는 그때부터 비가 오지 않는 날에도 가끔씩 카페를 찾기 시작했다. 그는 여전히 창가 자리에 앉았고 우리는 조금씩 더 많은 대화를 나누게 되었다. 그는 사업에 대한 이야기는 거의 하지 않았다. 대신 그는 여행에 대한 이야기를 주로 했다. 혼자서 떠난 여행지에서 만난 사람들에 대해 그곳에서 느낀 외로움에 대해 이야기했다. 나는 그의 이야기를 듣는 동안 그가 겉으로는 화려하고 성공한 삶을 살고 있지만 속으로는 나와 다르지 않은 외로움을 느끼고 있다는 것을 알게 되었다. 하루는 그가 나에게 물었다. 사장님은 행복하세요? 나는 그의 질문에 당황했다. 행복하다는 말은 10년 동안 내 입 밖으로 꺼내본 적이 없는 단어였다. 나는 딸아이와 함께 사는 삶에 만족했지만 그것을 행복이라고 정의할 수 있을지는 알 수 없었다. 나는 씁쓸한 미소를 지으며 말했다. 글쎄요. 그냥 평온해요. 그게 행복인지 아닌지는 잘 모르겠어요. 그는 고개를 끄덕였다. 저도 그래요. 저는 평온하지도 않아요. 그냥 살아가고 있을 뿐이죠. 그의 말에 나는 그만 눈물을 글썽겼다. 10년 동안 나는 그가 행복할 거라고 믿어 의심치 않았다. 그는 내가 가질 수 없는 모든 것을 가졌으니까. 하지만 그는 내게 말했다. 자신은 그저 살아가고 있을 뿐이라고. 그 순간 나는 우리가 10년 전처럼, 아니 10년 전보다 더 깊은 곳에서 서로 연결되어 있다는 것을 느꼈다.
우리는 서로 다른 삶을 살고 있었지만 서로 같은 외로움을 느끼고 있었다. 그는 내 눈물을 보고 당황한 듯 했지만 이내 조용히 손을 내밀어 내 손을 잡아주었다. 괜찮아요. 울어도 됩니다. 우리 모두 그렇게 살아가니까요. 그의 따뜻한 손길에 나는 더 이상 눈물을 참을 수 없었다. 내 눈에서는 뜨거운 눈물이 봇물처럼 쏟아져 내렸다. 그는 말없이 내 옆에 앉아 내가 울음을 그칠 때까지 기다려 주었다. 그날 밤 나는 잠을 이룰 수 없었다. 그의 따뜻한 손길, 그의 쓸쓸한 눈빛, 그리고 그의 공허한 목소리가 내 마음속을 맴돌았다. 나는 그에게 나를 잊어달라고 말하고 싶었지만 동시에 그가 나를 기억해 주기를 바라는 모순된 마음을 품고 있었다. 그는 더 이상 내가 알던 풋풋한 첫사랑이 아니었다. 그는 상처 입은 남자였고 나는 그 상처를 보듬어주고 싶은 충동을 느꼈다. 그가 내게 다가올수록 나는 더 깊은 혼란에 빠져들었다. 그가 내 카페에 나타나는 횟수가 점점 늘어났다. 이제 그는 비가 오지 않는 날에도 왔다. 그는 아침 일찍 들러 커피를 마시고는 점심시간쯤 다시 와서 샌드위치로 간단하게 끼니를 때우기도 했다. 우리의 대화는 자연스럽게 일상으로 스며들었다. 그는 내가 좋아하는 시집에 대해 이야기했고 나는 그가 즐겨 듣는 재즈 음악에 대해 이야기했다. 우리는 마치 오래된 친구처럼 편안하게 대화를 나누었다. 하지만 나는 여전히 불안했다. 나는 내가 그의 기억 속에 그녀라는 사실을 숨겼다. 내가 왜 이혼을 했는지, 왜 혼자 아이를 키우는지, 왜 이 작은 카페를 운영하고 있는지 그 어떤 것도 말하지 않았다. 나는 그에게 나를 잃어버린 친구가 아니라 그저 카페 사장님으로 남고 싶었다. 그를 다시 만난 것은 기적이었지만 동시에 또 다른 비극의 시작이 될까 두려웠다. 어느 날 오후 그는 나를 보며 웃었다. 그의 미소는 10년 전처럼 순수하고 아름다웠다. 사장님은 참 솔직하시네요. 솔직한 게 매력이에요. 그의 칭찬에 나는 얼굴이 붉어졌다. 아니에요. 전 그냥 평범한 사람인걸요. 나는 애써 고개를 저었다. 아니요. 솔직히 말하면 사장님은 제가 만난 사람 중에 가장 편안한 사람이에요. 다른 사람들은 저를 총재님으로 대하지만 사장님은 저를 그냥 사람으로 대해줘요. 그래서 좋아요. 나는 그의 말에 가슴이 찡했다. 나는 그를 총재님으로 대하지 않았다. 그는 내게 그저 준혁길 뿐이었다. 내가 10년 동안 잊지 못했던 첫사랑. 나는 그에게 그 사실을 말하고 싶었지만 차마 입이 떨어지지 않았다. 나는 그에게 다시 상처를 주고 싶지 않았다. 그는 내게 물었다. 결혼은 하셨나요? 나는 심장이 쿵 하고 내려앉는 것을 느꼈다. 그가 내게 직접적으로 물어본 것은 처음이었다. 나는 잠시 망설이다가 고개를 끄덕였다. 네, 했었어요. 지금은 혼자 지내요. 나는 이혼했다는 사실을 간접적으로 시인했다. 그는 잠시 침묵하더니 말했다. 저도 그래요. 이혼했어요. 그의 목소리에는 묘한 슬픔이 담겨 있었다. 나는 그에게 왜 이혼을 했는지 묻고 싶었지만 차마 물어볼 수 없었다. 나는 그가 먼저 말해주기를 기다렸다. 그는 커피를 한 모금 마시더니 말했다. 제 아내는 제가 원하는 것을 줄 수 없었어요. 아니, 어쩌면 제가 그녀에게 원하는 것을 기대하는 것 자체가 잘못된 것이었을지도 모르죠. 저는 그녀에게서 제가 잃어버린 것을 찾고 싶었던 것 같아요. 나는 그가 말하는 잃어버린 것이 무엇인지 알고 있었다. 그것은 바로 나였다. 나는 그의 말에 눈물이 핑 돌았다. 그는 계속해서 이야기했다. 사업을 시작하고 성공하기 위해 앞만 보고 달렸어요. 그러다 보니 어느 순간 저는 제 자신을 잃어버렸더군요. 제 주변에는 수많은 사람들이 있었지만 제게 진정으로 말을 걸어주는 사람은 아무도 없었어요. 모두 저를 이용하려고만 했죠. 그래서 저는 외로웠어요. 세상에서 가장 외로운 사람이었어요. 그의 눈에는 깊은 슬픔이 서려 있었다. 나는 그가 느끼는 외로움이 얼마나 큰지 알 수 있었다. 나는 그의 손을 잡고 위로해주고 싶었지만 차마 그럴 수 없었다. 나는 그에게 말했다. 총재님, 제가 드릴 수 있는 것은 맛있는 커피와 그리고 진심으로 들어주는 것뿐이에요. 제게는 총재님도 그저 한 분의 손님일 뿐이에요. 어떤 가면도 쓰지 않아도 괜찮아요.
그는 내 말에 옅게 미소 지었다. 고마워요, 사장님. 사장님과 이야기를 나누면 제가 잠시나마 살아있다는 것을 느껴요. 그의 말에 나는 더 이상 나의 정체를 숨길 수 없다고 생각했다. 나는 그에게 모든 것을 말해야 했다. 나는 그에게 다가갔다. 총재님, 저는 사실 나는 그의 이름을 부르려 했다. 준혁아. 하지만 그는 내 말을 끊었다. 사장님, 다음 주에 제가 시간이 될 것 같아요. 그때 제가 식사 한번 대접하고 싶습니다. 괜찮으시다면요? 나는 그의 예상치 못한 제안에 당황했다. 하지만 나는 그의 진심을 느낄 수 있었다. 나는 고개를 끄덕였다. 네, 좋아요. 그는 기쁜 표정으로 미소를 지었다. 그의 눈빛은 10년 전처럼 반짝였다. 나는 그 미소를 보며 내가 그에게 거짓말을 하고 있다는 사실이 괴로웠다. 나는 그에게 더 이상 상처를 주고 싶지 않았다. 나는 그에게 모든 것을 말해야만 했다. 다음 주 그와 저녁 식사를 하는 날, 나는 그에게 모든 것을 말하겠다고 다짐했다. 일주일 후 우리는 한 고급 레스토랑에서 만났다. 그는 여전히 멋있었다. 짙은 회색 정장을 입은 그는 마치 영화 속 주인공 같았다. 나는 가장 아끼는 원피스를 입고 화장을 했지만 그의 옆에 서 있는 내 모습은 너무나도 초라해 보였다. 나는 불안하고 초조했다. 내가 그에게 모든 것을 말했을 때 그의 눈빛은 어떻게 변할까? 그는 나를 비웃을까? 아니면 실망할까? 그는 그런 내 마음을 아는지 모르는지 편안한 표정으로 내게 말했다. 여기 음식 맛있습니다. 특히 파스타가요. 제가 좋아하는 곳인데 사장님과 꼭 한번 오고 싶었어요. 나는 억지로 미소를 지었다. 네, 감사합니다. 우리는 와인을 마셨다. 그는 와인잔을 들고 말했다. 사장님, 오늘 정말 솔직하게 이야기하고 싶습니다. 나는 심장이 쿵 하고 내려앉는 것을 느꼈다. 드디어 올 것이 왔구나 생각했다. 나는 와인잔을 내려놓았다. 네, 저도 그래요. 그는 잠시 망설이더니 말했다. 사실 제가 사장님을 처음 만났을 때부터 낯설지 않았어요. 왠지 모르게 익숙하고 편안했어요. 처음에는 왜 그런지 몰랐죠. 그냥 제가 외로워서 그런가 보다 생각했어요. 그런데 오늘 아침에 서랍을 정리하다가 이걸 발견했어요. 그는 주머니에서 낡은 사진 한 장을 꺼냈다. 나는 그 사진을 보는 순간 숨을 멈췄다. 그것은 10년 전 그와 내가 함께 찍은 사진이었다. 내가 20살 생일에 찍었던 사진. 우리는 다정하게 어깨동무를 하고 있었고 나는 활짝 웃고 있었다. 그는 사진 속 나를 물끄러미 바라보았다. 그의 눈동자는 슬픔으로 가득 차 있었다. 이 사진 기억나세요? 그는 내게 물었다. 나는 고개를 끄덕였다. 눈물이 핑 돌았다. 네, 기억나요? 나의 목소리는 떨렸다. 사실 제가 그 사진 속의 여자입니다. 총재님, 저는 준혁 오빠를 처음 만난 날부터 알아봤어요. 그는 충격을 받은 듯했다. 그는 멍하니 나를 바라보았다. 그의 표정은 놀라움과 혼란, 그리고 알 수 없는 감정들로 뒤섞여 있었다. 그는 내게 물었다. 왜 말하지 않았어요? 왜 숨겼어요? 그의 목소리는 절망으로 가득 차 있었다. 나는 고개를 숙였다. 두려웠어요. 오빠가 저를 알아보지 못할까봐. 그리고 제가 더 이상 예전의 제가 아니라는 것을 오빠가 알게 될까봐 두려웠어요. 저는 10년 전에 그 예쁜 여대생이 아니에요. 저는 이혼했고 딸아이를 혼자 키우는 평범한 아줌마예요. 오빠는 모든 것을 가졌잖아요. 오빠와 저는 이제 너무 다른 세상에 살고 있잖아요. 그는 잠시 침묵하더니 천천히 손을 내밀어 내 손을 잡았다. 그래서요. 그게 뭐 어때서요? 나는 그 사진 속의 풋풋한 내 모습 때문에 널 찾은 게 아니야. 나는 그냥 너라는 사람 자체가 좋았어. 네가 어떤 삶을 살았든 나는 너를 좋아해. 그의 목소리는 진심이었다. 그는 계속해서 말했다. 네가 사라진 후에 나는 너를 찾기 위해 온 세상을 헤맸어. 네가 좋아하는 장소, 네가 즐겨 찾던 카페, 모든 곳을 다 찾아다녔어. 하지만 너는 어디에도 없었지. 나는 미친 사람처럼 너를 찾았어. 그러다 사업을 시작했고 성공하기 위해 앞만 보고 달렸어. 하지만
내 마음속에는 항상 공허함이 있었지. 나는 내가 잃어버린 것을 찾고 싶었어. 그리고 마침내 너를 다시 만났을 때 나는 네가 내가 찾던 사람이 아니길 바랐어. 하지만 내 마음은 너를 향해 계속 달려갔어. 나는 그의 말에 눈물이 쏟아져 내렸다. 그는 나를 잊은 것이 아니었다. 그는 나를 찾고 있었다. 10년 동안 그는 나를 찾아 헤매고 있었다. 나는 그의 손을 잡았다. 그의 손은 따뜻했다. 그의 따뜻한 손길에 나는 더 이상 나의 과거를 숨길 수 없다고 생각했다. 나는 그에게 모든 것을 말해야만 했다. 오빠, 저는 오빠가 잘 살고 있을 거라고 생각했어요. 그래서 오빠를 더 이상 괴롭히고 싶지 않았어요. 나는 고개를 저었다. 이제 오빠에게 모든 것을 말하고 싶어요. 오빠가 떠난 후에 나는 그에게 이혼한 이유, 그리고 딸아이를 혼자 키우는 삶에 대해 이야기했다. 그의 표정은 진지했다. 그는 나의 이야기를 조용히 듣고 있었다. 그의 눈에는 슬픔과 함께 이해가 담겨 있었다. 그는 나의 이야기를 묵묵히 들었다. 내가 이혼을 하게 된 이유, 남편의 무관심과 외도, 그리고 홀로 딸아이를 키우며 겪었던 고단한 삶에 대해 이야기할 때 그의 눈은 슬픔으로 가득 찼지만 동시에 깊은 연민과 이해가 담겨 있었다. 그는 내 손을 놓지 않고 꽉 잡고 있었다. 그의 따뜻한 손길이 내게 큰 위로가 되었다. 내가 모든 이야기를 마치자 그는 깊은 한숨을 내쉬었다. 정말 힘들었겠다. 그의 목소리는 진심이었다. 나는 고개를 끄덕였다. 네, 힘들었어요. 하지만 후회하지 않아요. 제게는 소중한 딸이 있으니까요. 나는 옅은 미소를 지었다. 그는 잠시 침묵하더니 자신의 이야기를 시작했다. 내가 너를 잃고 나서 내 삶은 완전히 달라졌어. 너는 내게 삶의 전부였고 내게 용기를 주는 유일한 사람이었으니까. 네가 떠난 후에 나는 모든 것을 잃은 것 같았어. 그래서 나는 미친 듯이 일에 매달렸어. 성공해야만 너를 다시 찾을 수 있을 거라고 생각했지. 그래서 나는 사업을 시작했고 쉬지 않고 일했어. 그는 와인잔을 들어 한 모금 마시더니 계속해서 말했다. 나는 너를 찾기 위해 모든 것을 시도했어. 탐정을 고용하고 너의 친구들을 찾아가고 하지만 너는 어디에도 없었어. 너는 마치 세상에서 사라진 사람처럼 내게서 멀어졌어. 나는 절망했지. 그래서 나는 다른 여자를 만났어. 그녀에게서 너의 그림자를 찾으려 했지. 나는 그녀에게 네가 주었던 안정감과 따뜻함을 기대했어. 하지만 그녀는 너가 아니었어. 그녀는 나를 총재님으로만 대했어. 내게 사랑을 주는 대신 내게서 무언가를 원했지. 그래서 우리의 관계는 서서히 금이 갔어. 그는 씁쓸한 미소를 지었다. 나는 성공했지만 나는 가장 외로운 사람이었어. 내 주변에는 수많은 사람들이 있었지만 아무도 나를 진정으로 이해해주지 않았어. 내 마음속에는 항상 구멍이 뚫려 있었지. 나는 그 구멍을 메우기 위해 끊임없이 무언가를 채워 넣었지만 아무리 채워도 채워지지 않았어. 나는 그의 말에 눈물이 핑 돌았다. 나는 그가 겉으로는 화려하고 성공한 삶을 살고 있지만 속으로는 나와 다르지 않은 외로움과 고독을 느끼고 있었다는 것을 알게 되었다. 그의 외로움은 내게 큰 충격이었다. 나는 그가 행복할 거라고 믿어 의심치 않았으니까. 그는 내 손을 꽉 잡았다. 하지만 나는 너를 다시 만났어. 너를 처음 본 순간부터 나는 알 수 있었어. 네가 바로 내가 찾던 사람이었다는 것을. 비록 너는 나를 알아보지 못하는 척했지만 나는 내 눈빛에서 네가 나를 기억하고 있다는 것을 알 수 있었어. 그래서 나는 매일같이 너의 카페를 찾아갔어. 너와 함께하는 시간은 내가 다시 살아있다는 것을 느끼게 해줬어. 나는 너에게서 내가 잃어버린 것을 찾고 싶었어. 그의 눈에는 진심이 담겨 있었다. 그는 나의 이마에 부드럽게 키스했다. 나 너를 사랑해. 나는 10년 전에도 너를 사랑했고 지금도 너를 사랑해. 나는 이제 너를 다시 잃고 싶지 않아. 너는 나에게 다시 한번 기회를 줄 수 있을까? 나는 그의 말에 더 이상 눈물을 참을 수 없었다. 나는 고개를 끄덕였다. 네, 오빠. 저도 오빠를 잊은 적이 없어요. 하지만 저는 두려웠어요.
오빠가 저를 다시 외면할까봐. 하지만 이제는 괜찮아요. 저는 오빠와 함께할 용기가 생겼어요. 나는 그의 손을 잡고 꽉 잡았다. 그의 손은 따뜻했고 그의 눈빛은 진심이었다. 우리는 서로를 바라보며 조용히 미소 지었다. 우리는 서로에게 다시 기회를 주기로 약속했다. 우리의 새로운 시작은 10년 전의 풋풋한 사랑과는 달랐다. 그것은 마치 늦가을의 단풍처럼 깊고도 서늘한 아름다움을 지니고 있었다. 우리는 서로의 아픔을 이해했고 서로의 외로움을 보듬어 주었다. 우리의 사랑은 뜨거운 불꽃이 아니라 서로에게 따뜻한 위안이 되는 온기였다. 그는 매일같이 나의 카페에 왔다. 그는 더 이상 비 오는 날만을 기다리지 않았다. 그는 아침 일찍 들러 커피를 마시며 하루를 시작했고 점심시간에는 나와 함께 샌드위치를 먹으며 소소한 이야기를 나누었다. 그의 존재는 나의 삶에 활기를 불어넣었다. 나는 더 이상 외롭지 않았고 나의 카페는 더 이상 고독의 오후가 아니었다. 그것은 우리 둘만의 비밀스러운 공간이 되었다. 하지만 우리의 사랑은 순탄치 않았다. 가장 큰 문제는 그의 가족이었다. 그는 내게 자신의 가족에 대해 이야기했다. 그의 아버지는 보수적이고 엄격한 분이셨고 어머니는 세상의 시선에 민감한 분이셨다. 그들은 그가 이혼했다는 사실만으로도 충격을 받았는데 그가 보잘것없는 카페 사장인 나와 다시 시작하려 한다는 사실을 알게 되면 반대하실 것이 분명했다. 그는 내게 말했다. 걱정하지 마. 내가 다 해결할게. 나는 너를 포기하지 않아. 나는 그의 말에 고마웠지만 동시에 불안했다. 나는 그가 나 때문에 가족과 갈등을 빚는 것을 원하지 않았다. 나는 그에게 짐이 되고 싶지 않았다. 어느 날 저녁 그가 내게 말했다. 내일 우리 엄마, 아빠께 너를 소개해드리고 싶어. 더 이상 숨기고 싶지 않아. 이제는 우리가 함께라는 것을 세상에 보여주고 싶어. 나는 그의 제안에 심장이 쿵 하고 내려앉는 것을 느꼈다. 나는 두려웠다. 그의 가족을 만나는 것은 나의 초라한 현실을 그들의 눈앞에 보여주는 것과 같았다. 나는 그의 부모님이 나를 경멸할까봐, 나를 멸시할까봐 두려웠다. 나는 고개를 저었다. 아니야, 준혁아. 나는 아직 준비가 안 된 것 같아. 나는 오빠에게 짐이 되고 싶지 않아. 나의 목소리는 떨렸다. 그는 나의 손을 잡고 부드럽게 말했다. 너는 내게 짐이 아니야. 너는 내게 삶의 이유야. 내가 잃어버렸던 것을 찾아준 유일한 사람이야. 너 없이는 아무것도 의미가 없어. 제발 내 손을 잡아줘. 우리 함께 이겨내자. 나는 그의 진심에 감동했다. 나는 그의 손을 꽉 잡았다. 그래, 오빠, 우리 함께 이겨내자. 나는 용기를 냈다. 나는 그를 위해 그리고 우리를 위해 용기를 내기로 결심했다. 다음 날 나는 가장 아끼는 옷을 입고 그의 부모님을 만날 준비를 했다. 나의 손은 차가웠지만 나의 마음은 그 어느 때보다 뜨거웠다. 나는 그와 함께라면 어떤 어려움도 이겨낼 수 있을 거라고 믿었다. 하지만 나는 그의 부모님을 만난 자리에서 절망하고 말았다. 그의 어머니는 나를 위아래로 훑어보더니 차가운 미소를 지으며 말했다. 어머니는 저를 카페 사장님이라고 부르셨다. 내 이름조차 불러주지 않으셨다. 어머니는 계속해서 나를 깎아내리셨다. 내 나이, 내 학벌, 내 직업, 그리고 이혼 경력까지 모든 것이 그들의 눈에는 부족하게만 보였다. 나는 그들의 앞에서 한없이 작아졌다. 어머니는 마지막으로 내게 말했다. 우리 준혁이는 네가 아는 것보다 훨씬 더 큰 사람이야. 네가 감당할 수 없을 정도로 준혁이에게 더 큰 세상을 보여주고 싶지 않니? 너의 사랑이 준혁이의 앞길을 막아서는 안 된다고 생각해. 나는 너를 진심으로 걱정해서 하는 말이야. 그녀의 말은 칼날처럼 내 가슴을 찔렀다. 나는 그들의 앞에서 아무 말도 할 수 없었다. 나는 그저 고개를 숙이고 눈물을 흘릴 뿐이었다. 그는 나의 손을 잡고 말했다. 엄마, 아마 제가 선택한 사람이에요. 저는 그녀를 사랑해요. 그녀 없이는 행복할 수 없어요. 제발 우리를 축복해 주세요. 그의 목소리는 간절했지만 그의 부모님은 요지부부동이었다. 그들은 차가운 눈빛으로 나를 바라보았다.
그들의 눈에는 나를 향한 경멸과 무시가 가득 차 있었다. 나는 그날 밤 잠을 이룰 수 없었다. 나는 그에게 짐이 되고 싶지 않았다. 나는 그를 위해 모든 것을 포기해야 할까? 나는 그에게 말했다. 준혁아, 우리 헤어지자. 나는 오빠에게 짐이 되고 싶지 않아. 오빠는 나보다 훨씬 더 큰 사람이야. 나는 오빠에게 어울리지 않아. 나는 그에게 이별을 통보했다. 나의 이별 통보에 그는 절망했다. 그는 내 손을 잡고 말했다. 무슨 소리야? 나는 너를 사랑해. 너는 내게 짐이 아니야. 나는 너를 잃고 싶지 않아. 그의 눈에는 눈물이 글썽거렸다. 나는 그의 눈물을 보고 마음이 아팠지만 나는 그를 위해 헤어져야 한다고 생각했다. 준혁아, 오빠는 나보다 훨씬 더 큰 사람이야. 오빠에게는 더 넓은 세상이 필요해. 나는 오빠의 발목을 잡고 싶지 않아. 나의 목소리는 떨렸다. 나는 그를 위해 거짓말을 했다. 나는 그를 사랑했지만 나는 그에게 짐이 되고 싶지 않았다. 그는 나의 손을 잡고 놓아주지 않았다. 아니야. 나는 너 없이는 행복할 수 없어. 너는 내게 전부야. 나는 내 가족을 설득할 거야. 나는 너를 포기하지 않아. 그의 목소리는 단호했다. 나는 그의 진심을 느낄 수 있었지만 나는 그를 위해 모든 것을 포기해야 한다고 생각했다. 나는 그의 손을 뿌리치고 달아났다. 그날 이후 나는 그를 피해 다녔다. 나는 카페 문을 닫고 전화도 받지 않았다. 나는 그에게 상처를 주고 싶지 않았지만 나는 그에게 짐이 되고 싶지 않았다. 나는 그가 나를 잊고 더 좋은 사람을 만나기를 바랐다. 하지만 그는 나를 포기하지 않았다. 그는 매일같이 나의 집 앞으로 찾아왔고 내가 전화를 받지 않아도 계속해서 전화를 걸었다. 그는 내게 말했다. 나를 피하지 마. 내게 말해줘. 네가 왜 나를 떠나려고 하는지. 나는 너를 이해하고 싶어. 나는 그의 진심에 흔들렸다. 나는 그를 사랑했고 그 역시 나를 사랑했다. 하지만 나는 그에게 짐이 되고 싶지 않았다. 나는 그에게 말했다. 준혁아, 나는 오빠의 부모님에게 상처를 받았어. 나는 오빠의 가족에게 인정받지 못하는 사람이야. 나는 오빠에게 어울리지 않아. 그는 나의 말을 듣고 잠시 침묵하더니 말했다. 미안해. 내가 너를 그렇게 만들었구나. 나는 너를 지켜주지 못했어. 하지만 나는 너를 포기하지 않아. 나는 너를 사랑해. 너는 내게 전부야. 그의 목소리는 진심이었다. 그는 다음 날 그의 부모님을 찾아갔다. 그는 그의 부모님 앞에서 무릎을 꿇고 말했다. 엄마, 아빠, 제가 사랑하는 사람이에요. 저는 그녀를 사랑해요. 그녀 없이는 행복할 수 없어요. 제발 우리를 축복해 주세요. 그의 목소리는 간절했지만 그의 부모님은 요지부동이었다. 그들은 여전히 나를 경멸했다. 그는 그의 부모님에게 말했다. 엄마, 아빠, 제가 원하는 것은 돈도 명예도 권력도 아니에요. 저는 제가 사랑하는 사람과 함께하는 소소한 행복을 원해요. 그녀는 저에게 그 모든 것을 줄 수 있는 유일한 사람이에요. 그녀를 포기하라고 하신다면 저는 이 모든 것을 포기할 거예요. 그의 부모님은 충격을 받았다. 그들은 그가 그렇게까지 말할 거라고는 상상도 못했을 것이다. 그의 아버지는 화를 내며 그에게 말했다. 너 지금 무슨 말을 하는 거야? 정신 차려. 너의 인생은 너 혼자만의 것이 아니야. 하지만 그는 단호했다. 아니요, 아버지. 제 인생은 제 것이에요. 저는 제가 사랑하는 사람과 함께 할 거예요. 그는 그의 부모님에게 등을 돌리고 내게로 왔다. 그는 나의 손을 잡고 말했다. 가자. 우리 함께 떠나자. 우리 둘이서 행복하게 살 수 있는 곳으로. 나는 그의 손을 잡았다. 그의 손은 따뜻했고 그의 눈빛은 진심이었다. 나는 그의 손을 잡고 그의 부모님 앞에서 당당하게 일어섰다. 나는 더 이상 초라하지 않았다. 나는 그가 나에게 준 사랑과 용기 덕분에 다시 태어난 것 같았다. 우리는 그의 부모님에게 인사를 하고 함께 그곳을 떠났다. 우리는 서로를 바라보며 조용히 미소 지었다. 우리는 그의 부모님 앞에서 함께 그곳을 떠났다. 차가운 바람이 불었지만 우리는 서로의 손을 잡고 따뜻함을 느꼈다. 그는 나를 자신의 채 태우고 우리는 어디론가 향했다.
나는 그가 어디로 가는지 묻지 않았다. 그저 그의 옆에 앉아 그의 따뜻한 손을 잡고 있었다. 나는 그와 함께라면 어디든지 갈 수 있다고 생각했다. 우리가 도착한 곳은 도시의 불빛이 한눈에 내려다 보이는 작은 언덕이었다. 그는 나를 채서 내려주었다. 차가운 바람이 내 머리카락을 흩날렸지만 나는 춥지 않았다. 그의 옆에 서 있는 것만으로도 나는 따뜻했다. 그는 나를 안고 말했다. 이곳은 내가 힘든 일이 있을 때마다 찾아오는 곳이야. 여기서 야경을 보면서 나는 내 삶이 얼마나 초라한지 깨달았어. 하지만 오늘 밤은 달라. 오늘 밤은 너와 함께 이곳에 서 있어. 나는 이제 더 이상 외롭지 않아. 나는 그의 말에 눈물이 핑 돌았다. 나는 그를 꽉 껴안았다. 나도 외롭지 않아. 오빠가 내 옆에 있어서 정말 행복해. 우리는 한참 동안 야경을 바라보았다. 도시의 불빛은 마치 수많은 별들처럼 반짝였다. 나는 그 불빛 속에서 우리의 미래를 보았다. 그것은 화려하거나 거창하지 않았지만 따뜻하고 아름다웠다. 그는 나를 자신의 집으로 데려갔다. 그의 집은 넓고 화려했지만 텅 비어 있었다. 그는 내게 말했다. 이 집 너무 넓고 텅 비어 있었어. 나는 이곳에서 혼자 살면서 항상 외로웠어. 하지만 이제는 아니야. 이제는 네가 내 옆에 있어. 나는 그의 말을 듣고 마음이 아팠다. 그는 겉으로는 모든 것을 가진 것처럼 보였지만 속으로는 나와 다르지 않은 외로움을 느끼고 있었다는 것을 알게 되었다. 나는 그의 손을 잡고 말했다. 이제 더 이상 외롭지 않을 거야. 내가 오빠의 텅 빈 마음을 채워줄게. 우리는 그의 집에서 함께 밤을 보냈다. 우리는 함께 저녁 식사를 만들었고 함께 와인을 마셨다. 우리는 서로의 손을 잡고 서로의 이야기를 들었다. 나는 그에게 내가 가장 좋아하는 시집을 읽어주었고 그는 나에게 자신이 가장 좋아하는 재즈 음악을 들려주었다. 우리의 시간은 마치 영원처럼 느껴졌다. 그는 나의 머리를 쓰다듬으며 말했다. 나는 너를 다시 만난 것을 후회하지 않아. 너는 내게 삶의 이유를 찾아줬어. 너는 내게 사랑이 무엇인지 다시 알려줬어. 나는 그의 말에 눈물이 핑 돌았다. 그날 밤 나는 그의 품에 안겨 잠들었다. 나는 오랜만에 깊고 편안한 잠을 잤다. 나는 더 이상 외롭지 않았다. 나는 더 이상 불안하지 않았다. 나는 그가 내 옆에 있다는 사실만으로도 행복했다. 다음 날 아침, 우리는 함께 아침 식사를 만들었다. 나는 그에게 김치찌개를 끓여 주었고, 그는 내게 토스트와 커피를 만들어 주었다. 우리는 함께 식사를 하며 소소한 이야기를 나누었다. 그의 얼굴에는 오랜만에 환한 미소가 피어 있었다. 나는 그의 미소를 보며 내가 그에게 행복을 줄 수 있다는 사실에 감사했다. 우리는 함께 그의 집을 정리했다. 우리는 낡은 가구들을 버리고 새로운 가구들을 들여왔다. 우리는 함께 벽에 페인트를 칠하고 함께 정원에 꽃을 심었다. 우리의 공간은 점점 더 따뜻하고 아늑하게 변해갔다. 나는 그의 옆에서 행복을 느꼈다. 그것은 돈이나 명예로는 살 수 없는 진정한 행복이었다. 우리의 사랑은 단순히 두 사람의 감정을 넘어 서로의 삶을 치유하는 과정이 되었다. 나는 그에게 내 딸아이를 소개해 주었고 그는 나의 딸에게 진심을 다해 다가갔다. 나의 딸은 처음에는 그를 낯설어 했지만 그의 따뜻함과 진심을 느끼고 서서히 마음을 열었다. 그는 나의 딸에게 아낌없는 사랑을 주었고 딸은 그를 아저씨 대신 아빠라고 부르기 시작했다. 나는 그 모습을 보며 눈물이 핑 돌았다. 나는 그에게 감사했다. 그는 내게뿐만 아니라 나의 딸에게도 새로운 삶을 선물해 주었다. 그는 내게 말했다. 나는 내 딸에게 좋은 아빠가 되어주고 싶어. 나는 내 딸에게 행복을 주고 싶어. 나는 그의 말에 고개를 끄덕였다. 오빠는 이미 좋은 아빠야. 딸아이는 오빠를 정말 좋아해. 우리는 함께 나의 카페로 돌아갔다. 그는 더 이상 손님이 아니라 나의 동료가 되었다. 그는 나의 카페를 함께 운영하기 시작했다. 그는 나의 카페를 더 아름답게 꾸미고 새로운 메뉴를 개발했다. 그는 나의 카페에 자신의 모든 것을 쏟아부었다. 나는 그의 열정에 놀랐다. 그는 더 이상 화려한 총재가 아니었다. 그는 그저 나의 동료였고
나의 연인이었고 나의 가족이었다. 우리의 카페는 점점 더 유명해졌다. 사람들은 우리의 사랑 이야기를 들었고 우리의 카페를 찾아왔다. 그들은 우리의 따뜻한 분위기 속에서 위로를 받고 우리의 커피를 마시며 행복을 느꼈다. 우리는 사람들에게 사랑과 희망을 나누어 주었다. 하지만 우리의 행복은 오래가지 않았다. 그의 부모님은 우리의 소식을 듣고 다시 우리를 찾아왔다. 그들의 표정은 여전히 차가웠고 그들의 눈빛은 여전히 우리를 경멸했다. 그의 아버지는 그에게 말했다. 너 지금 무슨 짓을 하는 거야? 정신 차려. 너의 인생은 너 혼자만의 것이 아니야. 그는 그의 아버지의 말에 단호하게 대답했다. 아버지, 저는 제 인생을 살고 있어요. 저는 행복해요. 저는 제가 사랑하는 사람과 함께하는 소소한 행복을 원해요. 그의 목소리는 진심이었다. 그의 어머니는 내게 말했다. 너 우리 준혁이에게 무슨 짓을 한 거야? 너 때문에 우리 아들이 이렇게 된 거야. 그녀의 목소리는 분노로 가득 차 있었다. 나는 그녀의 말에 상처를 받았지만 나는 더 이상 도망치지 않았다. 나는 그녀의 눈을 똑바로 쳐다보고 말했다. 어머니, 저는 오빠를 사랑해요. 그리고 오빠도 저를 사랑해요. 저희는 서로에게 상처를 주고받는 대신 서로를 위로하고 사랑하며 살아가고 있어요. 저희는 서로에게 없어서는 안 될 존재가 되었어요. 나의 말에 그의 부모님은 놀란 표정을 지었다. 그들은 내가 그렇게 당당하게 말할 거라고는 상상도 못했을 것이다. 나는 계속해서 말했다. 어머니, 저는 오빠에게 짐이 되고 싶지 않았어요. 그래서 오빠에게 이별을 통보했어요. 하지만 오빠는 저를 포기하지 않았어요. 오빠는 저를 사랑한다고, 저를 지켜주겠다고 말했어요. 그래서 저는 다시 오빠의 손을 잡았어요. 나의 진심 어린 말에 그의 부모님은 서서히 마음을 열었다. 그들은 그가 그렇게까지 나를 사랑한다는 사실에 놀랐고 내가 그를 위해 모든 것을 포기하려 했다는 사실에 감동했다. 그들은 잠시 침묵하더니 그의 어머니가 내게 말했다. 너 정말로 우리 준혁이를 사랑하는구나. 그녀의 목소리는 더 이상 차갑지 않았다. 나는 고개를 끄덕였다. 네, 정말로 사랑해요. 그의 아버지는 깊은 한숨을 내쉬더니 말했다. 그래, 너희들 행복하게 살아라. 우리는 너희들의 행복을 응원할게. 그의 말에 나는 눈물을 흘렸다. 나는 그들의 축복을 받으며 그와 함께 행복하게 살아갈 수 있게 되었다. 세월은 잔잔한 강물처럼 흘렀다. 우리는 여전히 그 작은 카페를 함께 운영하고 있었다. 그는 더 이상 총재가 아니었다. 그는 그저 나의 동료였고, 나의 남편이었고, 나의 딸의 아버지였다. 나는 더 이상 외로운 카페 사장이 아니었다. 나는 그의 아내였고, 딸의 어머니였고, 그리고 그의 사랑이었다. 우리의 카페는 여전히 비 오는 날이면 사람들로 북적였다. 그들은 우리의 사랑 이야기를 들었고, 우리의 따뜻한 분위기 속에서 위로를 받았다. 우리는 그들에게 따뜻한 커피 한 잔을 내어주고 그들의 이야기를 들어주며 소소한 행복을 나누었다. 어느 날 오후, 비가 보슬보슬 내리는 날, 그는 나와 함께 창가에 앉아 커피를 마셨다. 우리는 서로의 손을 잡고 조용히 창밖을 바라보았다. 그는 내게 말했다. 기억나? 우리가 처음 만났을 때 나는 너를 알아보지 못했어. 하지만 내 마음은 너에게 끌렸어. 나는 너에게서 내가 잃어버린 것을 찾고 싶었어. 나는 그의 말에 미소를 지었다. 나도 오빠를 처음 본 순간부터 알아봤어. 하지만 나는 두려웠어. 오빠가 나를 잊었을까봐, 내가 더 이상 예전의 내가 아니라는 것을 오빠가 알게 될까봐 두려웠어. 그는 나의 손을 꽉 잡았다. 나는 너를 다시 만난 것을 후회하지 않아. 너는 내게 삶의 이유를 찾아줬어. 너는 내게 사랑이 무엇인지 다시 알려줬어. 나는 너와 함께하는 이 순간이 가장 행복해. 나는 그의 어깨에 기대어 앉았다. 그의 품은 따뜻했고 그의 심장 소리는 나의 심장 소리와 함께 울렸다. 나는 더 이상 외롭지 않았다. 나는 더 이상 불안하지 않았다. 나는 그와 함께하는 이 순간이 영원할 거라고 믿었다. 우리는 함께 늙어갔다.
우리의 얼굴에는 주름이 늘어갔고 우리의 머리에는 흰머리가 늘어갔다. 하지만 우리의 사랑은 더욱 깊어졌다. 우리는 서로에게 가장 소중한 존재가 되었다. 우리는 서로의 눈빛만 봐도 서로의 마음을 읽을 수 있었다. 우리는 매일 아침 함께 커피를 마셨고 매일 저녁 함께 저녁 식사를 만들었다. 우리는 함께 산책을 하고 함께 영화를 보았다. 우리의 삶은 단순했지만 따뜻하고 아름다웠다. 우리는 서로에게 감사했다. 우리는 서로를 만나서, 서로를 사랑해서, 서로와 함께해서 정말로 행복했다. 나는 그에게 말했다. 오빠, 우리 다시 태어나도 우리 다시 만나자. 우리 다시 사랑하자. 그는 나의 손을 잡고 말했다. 그래, 다시 태어나도 나는 너를 찾을 거야. 나는 너를 다시 사랑할 거야. 영원히. 우리는 서로를 바라보며 조용히 미소 지었다. 창밖에는 여전히 비가 내리고 있었지만 우리의 마음속에는 따뜻한 햇살이 가득했다. 우리는 서로를 사랑했고 서로에게 감사했고 서로와 함께 행복했다. 우리의 사랑은 비 오는 오후의 작은 카페에서 시작되었지만 영원히 계속될 것이다. 열해 전, 난 다시는 그를 만날 수 없을 거라 생각했다. 하지만 10년이 흐른 후 억수같이 쏟아지는 비 속에서 난 그가 내 카페 앞에 서 있는 것을 보았다. 심장이 쿵 하고 내려앉았다. 마치 오래전에 멈춰섰던 시간이 다시 흐르기 시작한 것만 같았다. 그는 짙은 회색 코트깃을 세우고 있었다. 빗물에 젖은 머리카락이 이마에 달라붙어 있었지만 그의 눈빛은 여전히 그 시절처럼 강렬하고 서늘했다. 그는 우산을 들고 있었지만 어쩐 일인지 우산을 펼치지 않은 채 내 카페의 유리창을 멍하니 바라보고만 있었다. 나는 흠칫 놀라 손에 쥐고 있던 행주를 떨어뜨렸다. 요란한 소리가 정적을 깨뜨렸다. 나는 재빨리 몸을 숙여 행주를 주었지만